เดี๋ยวนี้สอนกันเละเทะไปหมดแล้ว สอนให้สร้างบุญสร้างบารมีจะได้เกิดว่าซั่น ไปสร้างอิหยัง มันมีหยังต้องไปสร้าง มันมีโตมีตนบ่ ถึงสอนให้ไปสร้าง บุญกุศลเนี่ยมันมีโตมีตนบ่ สอนให้ไปยึดไปหลงกันอยู่ซุมื้อนี่ อารมณ์สุขมันก็บ่มีโตตน อารมณ์ทุกข์มันก็บ่มีโตตน เป็นหยังก็ยังบ่ซี้ให้มันเห็นชัดๆ ว่ามันบ่มีโตตน มันมีขึ้นมาได้ก็ย้อนเฮาคิดนี่ตั๊ว แขนขาเนี่ย ร่างกายเนี่ย มันบอกบ่ว่ามันเป็นแขนขาร่างกายเฮา ก็มีแต่ไอ้เสียงนี่ตั๊ว ภาษาสมมุตินี่ตั๊ว มันให้ค่า มันให้ความหมายอยู่เนี่ย เอิ้นว่านามธรรมมาให้ค่ารูปธรรมเนี่ย แล้วนามธรรมก็ให้ค่านามธรรมอีกต่างหาก ไอ้เสียงนี่ให้ค่าว่าอาการนี่เอิ้นว่าสุขว่าซั่น อาการนี่เอิ้นว่าทุกข์ว่าซั่น ก็เสียงนี่ตั๊วเป็นคนบอก อาการนี่เอิ้นว่าดีใจ อาการนี่เอิ้นว่าเสียใจ อาการนี่เอิ้นว่าบรรลุธรรม อาการนี่เอิ้นว่ากำลังหลง กำลังยึด อาศัยเสียงนี่พากย์ทุกสิ่งทุกอย่าง